Q&A పెట్టినప్పుడు ఫనీ చైతన్య బ్రో పారడైజ్ వై పెరి పెరి అని కొత్త ఐటమ్ లాంచ్ అయింది, ట్రై చేసి చెప్పన్నా అంటే ఫాస్ట్ గా హిమాయత్ నగర్ లో ఉన్న పారడైజ్ కి వెళ్ళిపోయినా. పోంగానే రీసెంట్ గా లాంచ్ అయిన పెరి పెరి కబాబ్ ఇంకా బిర్యానీ ఆర్డర్ చేసేసినాం. పెరి పెరి కబాబ్ లో 4 పీసెస్ వస్తాయి. కబాబ్ అయితే సాఫ్ట్ గా స్మోకీ ఫ్లేవర్ తో కిర్రాకుండే. అది కాగానే పెరి పెరి బిర్యానీ ఆర్డర్ చేసినాం. ఇది స్పైసీగా బాగుండే, పీస్ అయితే జారిపోతుండే, అంత సాఫ్ట్గా ఉండే. మీరు కూడా ఇది ట్రై చేయాలంటే మీ దగ్గరలో ఉన్న పారడైజ్ కి వెళ్ళిపోండి. ఇలాంటి మోర్ తిండి ముచ్చట్ల వీడియోల కోసం తిందాం తిరుగుదాం కి సపోర్ట్ చేయండి.